พี่น้อง มื้อนี้ข่อยมาสะออนความรักของพระเอกหนุ่มนางเอกสาว คณะคำผุนร่วมมิตร พี่น้อง ตาฮัก ตาฮัก ข่อยเห็นเขาเจ้าละสวีทหวานแหววดีให้ พระเอกเบส ธีรวัฒน์ พี่น้องเอ๋ย พระเอกเบส ธีรวัฒน์ ลาวสั่งชุดให้ผู้สาวลาว ชุดหมอลำสีเขียวงามงาม สีเขียวเหนียวซับ หลังจากสั่งมาฮอดแล้ว บ่แม่นว่ามันสิใส่ได้เลยเด้ ต้องมีเย็บประดับประดาอีก พี่น้องเอ๋ย เย็บชุดให้ผู้สาว โอ้ย ผู้บ่าวหยังตาฮักคักแท้นี่นะ เย็บชุดหมอลำให้ผู้สาว พี่น้อง ผู้สาวเพิ่นนั่น ผู้สาวเพิ่นนั่น น้องเมนี่ สุภาพร น้องเมนี่ สุภาพรนั่นก็ตาฮัก ตาฮักเด้ลูก ทั้งดังคม พี่น้องเอ๋ย ลาวว่าแต่เย็บเสร็จปุ๊บ ลาวก็ไปเซอร์ไพรส์เด้ เย็บแล้วก็ย่างไปเซอร์ไพรส์ เขาเจ้าอยู่คนละหม่อง อยู่คนละเต็นท์กัน พี่น้องเอ๋ย บัดนี้ย่างไปเซอร์ไพรส์ บัดนี้หลังจากเย็บอยู่เต็นท์หนึ่ง แล้วก็ย่างไปเซอร์ไพรส์ ผู้สาวกำลังแต่งตัวอยู่ พี่น้องเอ๋ย เอาชุดไปให้ สั่งให้เหรอ ว่าซั่นว่า ผู้สาวก็ดีใจหน้าแดง ว่าซั่น ตัวน้องเมนี่น่ะดีใจหลาย ผู้บ่าวเอาชุดมาให้ เย็บชุดเสร็จๆ สดๆ ร้อนๆ พะนะว่านั่นน่ะ บัดแต่ผู้บ่าวเอาชุดให้แล้วก็กอดกัน โอ้ย ข้อยเห็นแล้วข้อยอิจฉา ข้อยสวีทหวานแหววค่ะ ข้อยเห็นความรักผู้ใดน่ะ พี่น้องเอ๋ย กอดกันเป็นตาฮักตาแพงตาแยงตาเบิ่ง แล้วก็ใส่ชุดให้โชว์ให้ ใส่ชุดให้กันตั๊ว กำลังใส่อยู่นั่นเลย ซอยฮูดซิป ซอยจัดหม่องนั่น จดจัดหม่องนี่ให้ โอ้ย ดูแลกันดีให้ นางเอกเมนี่ สุภาพร กับพระเอกเบส ธีรวัฒน์ บัดนี้ใส่ชุดเขียวโชว์ บัดนี้งามงาม พี่น้องเอ๋ย ป้าป๋าธีรวัฒน์ พิมพ์พลทอง พ่อบุญทุ่ม ชุดน้องเขียวเหนียวซับ ขอบคุณที่มอบให้หนู ขอบคุณที่รักกันนะคะ ว่าซั่นว่านั่นน่ะ โอ้ย เป็นความรักที่น่าชื่นชม พี่น้องเอ๋ย ก่อนหน้านี้เมื่อต้นปีเนาะ ประมาณต้นปี 69 นี่ล่ะ เพิ่นก็ไปขึ้นบ้านใหม่เด้ ซื้อบ้านนำกันแล้ว พี่น้องเอ๋ย โอ้ย ค่อยเก็บค่อยกำไปเด้อ ปีนี้ได้บ้าน ปีหน้าสิเอาหยัง ว่าซั่น พากันถามกัน พี่น้อง โอ้ย หาเงินซื้อบ้านซื้อรถได้ตั้งแต่อายุน้อยๆ จั่งซี้ สุดยอดเด้อ สุดยอดเด้อนี่นะ พี่น้อง ลงฮ้านลงเวทีก็ไปนำกัน เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ชื่นชมอยู่ ชื่นชมอยู่ อ่อนซ้อนทั้งพระเอกนางเอก พระเอกเบส นางเอกเมนี่ สุภาพร พี่น้องเอ๋ย ให้ฮักกันแพงกันเด้อ ชื่นชมในความรัก ความรักทำให้โลกสดใส ทำให้โลกเบ่งบาน ทำให้โลกเป็นสีชมพู ทำให้โลกมีความสุข หม่องผู้ใดมักกันแล้วมันเป็นตาอยู่ ผู้ใดว่าความรักเฮ็ดให้คนตาบอด ข้อยเถียงอย่างตาย ความรักสิตาบอดจั่งใด เบาหวานพุ้นเฮ็ดให้ตาบอด เบาหวานขึ้นตาแล้วตามันบอด มาหาติว่าความรักเฮ็ดให้คนตาบอด บ่มีดอก รักกันไว้เถิด เราเกิดร่วมแดนไทย เรามาชื่นชมความรักของพระเอกนางเอกของคำผุนร่วมมิตร อีกหนึ่งคู่พี่น้องเอ๋ยที่ประดับวงการ ใส่ชุดเพชร ใส่ชุดเพชร อันเทิงอันผู้ชายผู้หญิงใส่มาคู่กัน โอ้ย ปานเทพบุตรเทพดาพุ้นตั๊ว ใส่ชุดเพชรคู่กันก็ปานว่าชุดแต่งงานซุมื้อพุ้นแหล้ว เป็นคู่แต่งงานซุมื้อพุ้นแหล้ว โอ้ย ความรักมีความสุขเด้อ พระเอกนางเอกหมอลำนี่เด้อ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ